সারা বিশ্বর যত মজলুম মুসলমান অল আছে, তারা আর্তনাদ গরের, ডাক মারের, হান্নাহাটি গরের। ইন শুধুমাত্র আঁর হানদি ঢুকি, এই হানদি বাইরে যারগই। শুধু ফেসবুকত পোস্ট দিয়াত আছি, ফিলিস্তিনের প্রতি আল্লাহ দয়া করো। নিজে হনোদিন দুই রাহাত নামাজ ফরি, দান সদকা গরি, নিজর জুবানে আল্লাহর হাঁছে দুইয়ান হাত তুলিয়েরে মজলুম অলল্লাই বুলি আঁই দোয়া ন গরি। শুধুমাত্র ফেসবুকর মাধ্যমে বেয়াগ্গিন শাই গরি দিলাম। আজিয়া তামাম বিশ্বর সমস্ত মুসলমান অলর আর্তনাদ হাঁদানি আল্লাহর হাঁছে কবুল নঅর। সামান্য ইসরাইলর মতো এক্কান সামান্য জাগা ইয়ানে ফুরা বিশ্বর মুসলমান বেগ্গুনরে জিম্মি গরিয়েরে সন্ত্রাসী কর্মকাণ্ড চলাদ্দে, নির্বিচারে পাখির মতো গুলি গরি গরি। ও মুসলমানর যুবক অল, আজিয়া তুঁই ঈদ গরদ্দে, আনন্দ উল্লাস গরদ্দে, তুঁই পেপসি হঅদ্দে, কোকা কোলা হঅদ্দে, টাইগার স্পিরিট হঅদ্দে, ফিলিস্তিনর নিরীহ মুসলমান অলর এক্কা হবর লই চঅ গই না, হাইবল্লাই ফানি ফইজ্জন্ত ন ফার। রমজান মাসর মইধ্যে রোজা থাইক্কে দে, ইফতারি আঁডার ডইল্লা গরি ফেসবুকত ছবি কিয়ল্লা দিলি দে, সেহেরি হাইমত্তর ছবি কিয়ল্লা দিলি দে? ফিলিস্তিনত যাইয়েরে হবর লই চঅ গই না, রুটি ফাইয়ে হাইবল্লাই কিছু ন ফাই দে, গাছর ফাতা বেড়াইয়েরে রুটি হাই রোজা থাইক্কে দে মুসলমান। কিয়া ন ডরাদ্দে আঁরে, হারন কি? হয়তো প্লাস্টিকর উন্দুর, বিলেইরে যেন উন্দুরে ন ডরায়, আঁরার মুসলমান উন হাঁটি প্রকৃত মুসলমান নাই, প্লাস্টিক মারা গিয়ে। আঁরার তো বাদ দি ইমান আছে না লাগেনি, ভিতরে বিশ্বাস কি কিছু নাই। এনে মুখে হই দে, রিজিকর মালিক হত আল্লাহ। কিন্তু সিএনজি দুইটারে কি হর? ফাঙ্গাস মাছর তো ফারামর খোরা, নইলে মরি ছাই যাইতাম মুই। ফাঙ্গাস মাছর তো ফারামর খোরা ন থাইলে মরি যাইতাম, হাই ন ফাইত্তাম দে। 950 টিয়া গরু গোস্ত উডাই কেনগরি হাইবো? এতাল্লাই ফারামর খোরা 250 টিয়া গরি দিয়ে দিবো। কিয়া, মাইনষর তাওয়াক্কুল যেত্তে জিনিসর উঅর যাগই, আল্লাত্তু ছাড়িয়েরে, এ জিনিস ইন তো যত তত বাড়াত থাকে। আঁরা প্লাস্টিক মারা অই, এতল্লাই ইন্দু যেন প্লাস্টিকর বিলেইরে কিয়ে হাতিয়ত ন গরে, উন্দুরে। আঁরে বেঈমান কাফের অলে হনো কিয়ে হাতিয়ত ন গরে। আঁরা মুসলমান হঅ দে ইবা এন উগ্গা জাতি। শুধু নাম ফুইন্যি দে উমরর। তামাম পৃথিবীর সমস্ত কাফের অল, বড় বড় সমস্ত বেঈমান অল বেগ্গুন থরথরাই হাঁইপ্পে হযরত উমরর নাম ফুইন্যে দে। শুধু বেঈমান কাফের অল হাঁইপ্পে দে নয়, হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর এমন ভাবে আল্লায় রুব উমররে দিয়ে দে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু রাস্তা যিবা বাই আঁডি গেইয়ে, এই রাস্তা ইবাদি শতান ফইজ্জন্ত ন যায়। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সেই সাহাবায়ে কেরামর মতো এইল্লা ইমানদার যদি 313 জন থাইলো, কিয়র ইসরাইল, কিয়র আমেরিকা, কিয়র রাশিয়া, তামাম পৃথিবীর সমস্ত বেঈমান বেগ্গুন থরথরাই হাঁপে। কিন্তু আঁরা এন উগ্গা জাতি দে, হুজুর ইন্দি আইয়ো। আঁরা এন উগ্গা জাতি দে, নিজে মুসলমান দে, নিজর মুসলমানিত্ব কি জিনিস ইয়ানর হবর নিজত্তু নাই। মানুষ উগ্গা হদ্দে, "হদ্দে, তুই মুসলমান না?" হদ্দে। "ইয়ান তুই কেনে জানো?" "আঁই গতবার কুরবানি গরু লইয়ি দে তুই হই ন ফারস? 2 লাখ টিয়া দি লইয়ি দে উডা গরু।" আঁর মুসলমানিত্বর ফরিচয় কুরবানি গরু, আর কিছু ন। কিয়া? প্রকৃত মুসলমান সমাজত হজন আছে? ইন ইয়ে টের ফাইবা দে, রোজাত ন। ইয়ে টের ফাইবা দে। চাই হন চাই। যারা ইহুদি, প্রকৃত ইহুদি, ইতারা উপাসনালয়ত যায়। যারা প্রকৃত খ্রিস্টান, ইতারা গির্জাত যায়। যারা প্রকৃত হিন্দু ইতারা মন্দিরত যায়, যারা প্রকৃত মুসলমান ইতারা হিয়ান ন হঅ, মসজিদত যায়। এহন আঁই হন জাতত ফইল্লাম? উপাসনালয়ত নাই, গির্জাত নাই, মন্দিরত নাই, মসজিদত নাই, উপাসনালয়ত নাই দে ইহুদি নয়, গির্জাত নাই দে খ্রিস্টান নয়, মন্দিরত নাই দে হিন্দু নয়, মসজিদত নাই দে। ইয়া হইতে ন চার তো। আল্লাহ। আঁই আলাদা উগ্গা জাতি। আছি কি? শুধু সাতগুয়া, ঘর, মোবাইল। বেশি আরেক্কান হাম বাড়াই গেলে কি গরে? ফোয়া বুড়া মিলিয়েরে ছক্কা খেলা হয়। জোয়ান অলে মোবাইলত কি বাইর অইয়ে? ওই, ওই, ওই। কি ফাইয়ার ইয়া? কি free? Free fire, free fire. In মারের, নইলে জুয়া খেলা হার, এই হাম এদ্দুর। আর হাম নাই। ইতাত্তু ফুছার লইদ্দে, তুই মুসলমান না? ইতে হদ্দে, ফমান কি? ইতে আইডি কার্ডটা নেলাই দেহাইয়ে। মোহাম্মদ আছে। অ ভাই, মুসলমানিত্ব কি জিনিস? আজিয়া আঁই এইল্লা উগ্গা নির্লজ্জ বেহাইয়া জাতি কেনে রূপান্তরিত অইলাম? আঁর ধর্মর বৈশিষ্ট্য কি? আঁই গরির কি? আঁর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীয়ে শিক্ষা দিয়ে দে, ও মাথার চুল্লিন হাডিবার সতি আগাগোড়া এক সমান গরি হাডিবে। ইয়া আঁই বরবাদ গেইয়ি গেইয়ি, ছোড মাসুম 3 বছরগিয়া, 4 বছরগিয়া ফোয়ারে চুল হাডাইদ্দে কিভাবে? শীতকালে হাজু গাছ চুলাইয়ে ফান। আসিবাল্লা হইদ্দে ন গরে। বর্মার পুলিশর নাম। তুই কি দাবি গইল্লা দিয়া? তুই ইয়ান হইতে চঅর দে রে? হদ্দে আঁরার ধর্মর মধ্যে হদ্দে রসুলে বেগগিন শিখাই গেইয়ে দে, শুধু চুল্লিন কেনগরি হাইট্টম ইয়ান ন শিখাই দে। হ্যাঁ না? আঁরার ধর্ম সব দিক থেকে পরিপূর্ণ, শুধু এক্কান অপূরণ আছে ধর্মত। ইয়ান কি? আঁরা মুসলমান অলে চুল কেনগরি হাইট্টম ইয়ান ঠান ন ফাই, ইয়ান রসুলে আঁরারে হই ন যায়, এতল্লাই মাথা উয়া নাইতরে লাগাই দি, তে চুল হাডার নান হাইট্টে হাইট্টে, এন ভাবে হাইট্টে দে, অবিকল উগ্গা খ্রিস্টানর কাটিং, অবিকল উগ্গা ইহুদির কাটিং। ছোড ফোয়া ইবারে যেত্তে এনগরি হাইট্টে একজনে। ইতার দেহা ইতে হদ্দে আঁই হাইট্টম। এন গইত্তে গইত্তে ফুরা দেশর মধ্যে ইয়ানর উগ্গা রসম রেওয়াজ অই গিয়ে। প্রচলন অই গিয়ে। আঁই এইল্লা উগ্গা বেহাইয়া জাতি, আরো মুখে স্লোগান দিদ্দে কি? ইহুদিবাদ নিপাত যাক, ইহুদি খ্রিস্টানের আস্তানা জ্বালিয়ে দাও, পুড়িয়ে দাও। কি জ্বালার দে? ইহুদি খ্রিস্টানর কালচার তুই তোর ফোয়ারেও দিয়স, তুইও মাথাত রাইক্কস। আবার হন আস্তানা জ্বালার দে। তিন দেইলি তারা আসে, হদ্দে হইল্লে বেহাইয়া দেহো না। আঁরার মতো গরি চুল হাইট্টে আবার আঁরারে বলে নিপাত দিতে। الذي خلقكم والذين من قبلكم لعلكم تتقون. يا أيها الناس, হে মানব সম্প্রদায়। আল্লাহ ডাক মারের দে কোরআন শরীফ, মানুষ অকলরে। কি হর ডাহি? اعبدوا ربكم, তোমরা তোমাদের রবের ইবাদত করো, প্রতিপালকের ইবাদত করো। اعبدوا إلهكم ন, اعبدوا ربكم। রব হইয়ে দে। কিয়া? তোঁয়ারা এবাদত গরিবা দে আল্লাহ। এবাদত মানে কি? হুজুর, এবাদত মানে নমাজ রে। নামাজ ইয়ান এবাদতর রাজা, ঠিক আছে। কিন্তু এবাদতর এক্কান শাব্দিক অর্থ নাই নি, এবাদতর মানি কি? অর্থাৎ এবাদতর মানি অইয়ে দে বন্দা ছোড আল্লাহ বড়, এই জিনিসসানর প্রমাণ দন, তার নাম এবাদত। সুবহানাল্লাহ। নামাজর মধ্যে কি প্রমাণ দের দে? বন্দা, ও দাদা, হন না, বন্দা ছোড, বড় হন? ইয়ানর মানি এবাদত। এবাদত মানি বন্দায় কিছু ন জানে, বেগ্গিন আল্লায় জানে। ইয়ানর প্রমাণ দনর নাম এবাদত। বন্দা একেবারে দুর্বল, আল্লাহ সবচেয়ে সবল, এই জিনিসসানর প্রমাণ পেশ গরন, তার নাম এবাদত। যেমন, আঁরা নামাজ ফরি দে, নামাজর শুরু অইতে লইয়েরে শেষ ফইয্যন্ত অনে চন। নামাজর শুরু অইতে লই শেষ ফইয্যন্ত অনে চন, প্রতিটা নামাজর রুকন, প্রতিটা নামাজর বৈঠক, প্রতিটা নামাজর অঙ্গয় এক হতার মিক্কা ইঙ্গিত দেদ্দে, বন্দা একেবারে ছোঁড়ো, আল্লাহ বড়। বন্দা অইয়্যে দে গুনাগার, আল্লাহ অইয়্যে দে গফফার। বন্দা অইয়্যে দে দোষী, আল্লাহ অইয়্যে দে ক্ষমাশীল। এই জিনিস্সানর প্রমাণ পেশ গরন, তার নাম এবাদত, তার নাম নামাজ। জানন নাকি? নামাজ ফরিবাল্লাই যাই মাত্তর ফইলা কেন গরে? মসল্লাত থিয়াইয়েরে হান ধইরগি, হান ধইরগি মানি? ফইলা আত তুইলগি, আত তুইল্লে মানি? সারেন্ডার, আত্মসমর্পণ। হনিকিয়ারে ফুলিশে দুঁরার, ফুলিশে দুঁরাইতে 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 ইতে দুঁরাত আছে। আতিক্কা উঅর মিক্কা যেত্তে গুলি ফুড়াইয়্যে, ইতে আত তুলনর ফরে পৃথিবীত আর হনো ফুলিশর অধিকার থাইবো নে গুলি মারানো? কিন্তু বিগত জালেম অলে কেন গরি? জুলাই আগস্টর মইধ্যে আত তুলনর ফরে কি গরি দিয়ে? গুলি গরি দিয়ে। এতল্লা আল্লাহ হদ্দে, আঁই নমরুদ্দরে যেন মুছা দি ধরগি, তরে কলেজর ফোয়াত মইধ্যে ধরিয়েরে মুচড়ি দি, দেশত্তু ছাড়া গরি দি। ইন আল্লাহ গরি দিয়ে। আত তুইল্লে মানি সারেন্ডার, আত্মসমর্পণ। আর শাস্তি দঅনর অধিকার হনিকিয়াত্তু নাই। কি বুঝাই দিবা? আত্মসমর্পণ গরগি, হইয়্যে দে ন? ইয়ো বন্দা যেত্তে মসইদত যাইয়েরে মসল্লাত থিয়াই এনগরি আত তুইল্লে, হার সামনে তুইল্লে দে? তইলে আত্মসমর্পণ হার হাছে গরগি দে? এই আত্মসমর্পণ গরি আত তুইল্লে, এত্তুরে যথেষ্ট নঅর। আত তুলিয়েরে বা হান চাবার গুরাত আইন্নে, হানত ধরি গেলি। হ্যাঁ, আরো সারেন্ডার অই গিয়ে। এদ্দুরও যথেষ্ট নঅর আল্লাহর সামনে, আল্লাহর আজমত, মকাম, বড়ত্বর সামনে। তই আতিয়ান আবার বাঁধি রাইক্কে কেনগরি? এদ্দুরও যথেষ্ট নঅর, আল্লাহ পবিত্র দে ইয়ান মুখে হঅর, কি হঅর? সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। ও আল্লাহ, অনে পবিত্র, সমস্ত যাবতীয় প্রশংসা বেগ্গিন অনর, অনর নাম ইয়ান বরকতময়, অনর সম্মান সবচাইতে ঊর্ধ্বে, অনে ছাড়া আর হনিকিয়াই হনো মাবুদ নাই, হনো উপাস্য নাই। এদ্দুর হতান হইয়েরে, আল্লাহু আকবার, আল্লাহ সবচাইয়ে বড়। এন হইয়েরে যেঁত্তে বন্দা এভাবে সারেন্ডার গরি আত বাঁধি ফেলাইয়্যে, আবার যেঁত্তে সূরা কেরাত শুরু গরি শেষ গরি গিয়ে, আবার আল্লাহর সামনে বন্দা ইবা হদ্দে, ও আল্লাহ, অনর বড়ত্বর সামনে শুধু আত তুলিলে যথেষ্ট অইতো নয়, হানত ধরিলে যথেষ্ট অইতো নয়, পবিত্রতার বর্ণনা দিয়েরেও যথেষ্ট অইতো নয়। পরওয়ারদেগারে আলম, আঁই অনর সামনে ঝুঁকি যাইরগই। এন হইয়েরে আল্লাহু আকবার হইয়েরে রুকুত গেইয়ে নে না যা হাছাই? তবে ঝুঁকি গিয়ই। এডে যাইয়েরে কি হঅর? সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম। আবার উডিয়েরে আল্লাহর সামনে হদ্দে, ও আল্লাহ, অনে এত বড় দে, অনর সামনে শুধু ঝুঁকিলেও যথেষ্ট অইতো নয়, আঁর সাধ্য অনুযায়ী যেদ্দুর আঁত্তু ক্ষমতা আছে, সম্মানিত কপাল ইয়ান অনর সামনে আঁই একেবারে মাটিত বিছাই দিলাম। সুবহানাল্লাহ। ইয়ানর শুরু অইতে শেষ ফইয্যন্ত নোয়াজর কি বুঝাইয়্যে দে? বড় হন, ছোঁড়ো হন, কিছু ন জানে দে, বেগ্গিন জানে দে। তা ন হইবেন তো, হয়তো আঁইও কিছু ন জানি কি? আঁই বউত কিছু ন জানি রে, ন হইবে? আচ্ছা, আঁই যদি আঁর দাদাত্তু উজার লই, অনর দাড়িন ফাগের দে হ তারিখ অইতে? জানো না? আঁই ন জানি। ঘরর বাইশে সুয়ারি কিছু আছে দে ইবা ডেইলি হদ্দুর বারে? হদ্দে ইয়ান তো আঁই ন জানি। এনে 8-9 বছর কি অইতে লইয়েরে এই ফইয্যন্ত এদিক্কি স্যান্ডেল ফিঁদিয়ে, স্যান্ডেলর তলাইন হরিয়ে গেলে এদি ফঅর মুড়ি ন হয় কে? হইয়ে না? ন মাতো, ফঅর মুড়ি হইয়ে না? স্যান্ডেল হই যার কি? কিয়া? তো ন জানে। তো ন জানে, ন জানে, কিছু ন জানে। একই মায়ের আঁদের দে ভাত, ডেকচিও উগ্গুয়া, রাঁধইন্যা উগ্গুয়া, ডেকচিও উগ্গুয়া, গ্যাসর চুলা অদরগুয়া, দুয়ান বাজার গরেদ্দে অদরগান। আনিয়েরে একই ফইরর ফানি ডেকচিত গরি ভাত রাইন্দে, ভাতুন হাইয়েরে হদুনর দাঁত উডের, আর হদুনর দাঁত ফরের, হদুনর চুল সাদা অর, আর হদুনর চুল হালা অর। এত যাইত্তে এক ডেকচির ভাতর মইধ্যে উপক্রম রাইক্যে দে হনে, বড় গরি হঅ চাই। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال। বন্দা হয় দে হারে? যিবা কিছু ন জানে। আল্লাহ হয় দে হারে? যিবা বেগ্গিন জানে। বেগ্গিন? হালিয়া বেইন্না কি গরিগ্যে মাই জানে নে? হদ্দে কিয়া ন কা জানে, আঁই সিএনজি হই রাইক্যি দি না নে? কিয়ল্লা হইয়্যে যে, আঁর ফুরত বেড়াইতে যাইবল্লাই। সিএনজি ওয়ালারে টেলিফোন গরিগ্যে দে, ফুরত বেড়াইতে যাইবো, সিএনজি আইগিয়ে। ফুরে টেলিফোন গরি হই দিয়ে, "ও ফু, তোর ভাইফুত টাইফুত লইয়েরে আঁই আইয়ির।" ইবা আইয়েরে কুরা তুরা রাঁধি বেগ্গিন রেডি গরি দিয়ে। ও মারে। 10টা বাজি গিয়ই, 11টা বাজি গিয়ই। ফুর ঘরত ন যাই। টেলিফোন গরিগ্যে, হডে? হদ্দে আঁই তো হাস্য বাজার। কিরে ওডা, তুই আঁরে ডাবি হইয়্যিস ন নে? হদ্দে আঁর সদরর মা মরি গিয়ে দে, জানাজাত আইস্যি দে। তো হালিয়া কেন? তোর সদরর মা ইবা আঁরে হই মরি গিয়ে নাকি? নামাজর ইবা আঁরে হই মরি গিয়ে নাকি? আল্লাহ। তুই হালিয়া বেইন্না কি অইবি, তো বউত দেরি আছে ইয়া। বৈঠক ইবাত্তুন উডিয়েরে কি গরিবে? যাইত ফারিবে না? আল্লাহ ন নিয়াইলে। হ্যাঁ, এই ইনরে হয় দে ইমানিয়া। বৈঠকত্তুন উডি ঘরত যাইয়ুম দে ইয়ানর গ্যারান্টি আঁর আতত নাই। আল্লাহ নিয়াইলে যাইত ফাইজ্জুম দে। হনে নিয়াইলে? এতল্লাই এবাদত মানি দিয়া, আঁই অক্ষম, আঁই দুর্বল, আল্লাহ সবল, ইয়ানর প্রমাণ গর। তুই এনে 2 বছরল্লা, 3 বছরল্লা, 5 বছরল্লা, 10 বছরল্লা মেম্বরি, চেয়ারম্যানগিরি, ইন ফাইয়েরে এহেন গরি মাইনষরে ফিছত দেখিয়ে। ইয়া কি অর? নিজর দেশত আই ন ফারর দে, নিজর মাতৃভূমিত আই ন ফারর দে। জুলুম ন সয় দে দেখিও নি? একদিন না একদিন ধরিবো আল্লাহ। আর ধইল্লে এন ধরা ধরিবো দে, কিয়ামত ফইয্যন্ত বেগ্গুনল্লা শিক্ষা অর্জন গরে ফান গরি দিবো। কিয়ল্লা জুলুম গরর মাইনষে? দেশ স্বাধীন অনর ফরত্তুন এই ফইয্যন্ত যা হষ্ট ফাইয়্যে, নিরীহ সাধারণ জনগণে হষ্ট ফাইয়্যে। তারার উগ্গুয়া ফুয়া ছুয়া এডে দেশত নাই, আত্মীয় স্বজন দেশত নাই, বেগ্গুন বাইরে, দেশর চিকিৎসা তো তারা ন গরে। উন বলে দেশপ্রেম, ইতারা দিলর মইধ্যে গটগটায়। দেশপ্রেম নিয়েরে আমরা কাজ করতেছি। তো তোর দেশর এদিন প্রেম মধ্যে মহব্বত থাইলে, তোর উগ্গুয়া ফুয়া তোর দেশত নাই যে? তোর দেশর শিক্ষা ব্যবস্থার প্রতি তোত্তুন আস্থা নাই, তোর দেশর চিকিৎসার প্রতি তোত্তুন আস্থা নাই। তুই ইন গম গরি সংস্কারও ন গরস। কিয়া? তুই হদ্দে আঁই অসুখ অইলে তো সিঙ্গাপুর যাই, এডে আঁই চিকিৎসা গরি। এডে ভুল চিকিৎসা মইল্লে সাধারণ মানুষ মরে। রোডর মইধ্যে মারা যাদ্দে রাজনৈতিক দ্বন্দ্ব লইয়েরে। উগ্গুয়া এমপির ফুয়া, মন্ত্রীর ফুয়া মরি গিয়ে দে, এই ফইয্যন্ত উইন্যো ন, স্বাধীনর ফরত্তুন। নাই তো, মরদ্দে। যে ফেসবুকত স্ট্যাটাস দের, ও প্রিয় লিডারের সাথে আছি, প্রয়োজনে যুদ্ধ করব, প্রয়োজনে জীবন দেব, হাল্লা। রইত্তের ফুয়া সইত্তেল্লা তোর জীবন ইয়ান দিবি, তোর জীবন ইয়ান আল্লাহ দিয়ে দে না। বন্দার তো কিছু নাই। হনো উগ্গুয়া মাইনষে যদি হনিক্কা এন হয়, হয়তো আঁরে 5000 গুয়া টিঁয়া উধার দে না। তো 5000 টিঁয়া উধার দিয়ে, উন লইয়েরে যার। ফঁথত যদি এন হয়, এই, আঁই 5000 টিঁয়ার মালিক অইলে। না। আচ্ছা, উনি ইতার বুলি হদ্দে আছে। আসলর মইধ্যে উন কি ইতার নাকি আরেকজনত্তু উধার গিয়া লইয়ে দে? তা আরেকজনত্তু উধার গিয়া লইয়ে দে জিনিস ইন দিয়েরে এদিন দরদারি চলে নাকি? ন চলে। বিয়ার কুড়র না নাই দে। সিরুয়ানি ভাড়া ন লয় নে বিয়া গরি আইস্যে দে। অদ্দিক গাত দি বেরিবা। তিবা ভাড়া লইয়ে দে একদিনর লাই, মানে বিয়া ফইয্যন্ত। ইতে যাইয়েরে যদি ফেসবুকত ছবি টবি দে, এটা আমি কিনছি 8000 টাকা দিয়ে। যাত্তু ভাড়া আইন্যে ইতে যদি এরে দেহে পোস্ট ইয়ান, কেন দামি মিছা হতা হঅর দেহন নি? তুই আঁত্তে দিনর লাই ভাড়া লই জোড়া 700 টিঁয়া দি। ভাড়া লই দে জিনিস ইনরে নিজর দাবি গরন বোকামি, নিজর দাবি গরন বোকামি। অ বন্ধু, তোত্তু যা কিছু আছে, বেগ্গিন অইয়্যে দে উধারগিয়া, আরেকজনে দিয়ে দে, দইন্যা অইয়্যে দে আল্লাহ, তুই অইলি দে মাত্র উধারগিয়া, তোত্তু হনো কিছু নিজস্ব মালিকানা দিন নাই। আল্লায় দিয়ে দে ফাইয়্যস, আল্লায় যদি এক্কা গরি চাবি ঘুরাই দিলে মাত্র তোত্তু যাইবো যে তুইও হই ন ফারিবি। তুইও হইত ফাইত্যি ন। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এবাদত যিয়ান আছে, ইয়ান একমাত্র আল্লাহর রিজার্ভ রাহো। আল্লায় কোরআনত হঅদ্দে, يا أيها الناس اعبدوا ربكم। ও মানব সম্প্রদায় মানুষ অল, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো। এবাদত মানি অইয়্যে দে বন্দা ছোড, আল্লাহ বড়, এ হতানর প্রমাণ দঅ। এবাদত মানি অইয়্যে দে বন্দা অজ্ঞ, আল্লাহ অইয়্যে দে সর্বজ্ঞানী, এ হতানর প্রমাণ দঅ। এবাদত মানি অইয়্যে দে বন্দা মুখাপেক্ষী মোহতাজ, আল্লাহ হনকিয়ার মোহতাজ মুখাপেক্ষী নয়, এ হতানর প্রমাণ দঅন। তার নাম অইয়্যে দে এবাদত। এবাদত্তান কেবলমাত্র আল্লাহর লাই রিজার্ভ রাহো। এবাদত্তান হাল্লাই? হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেহেদ্দে, হঅ দুইয়ান জিনিস যদি বন্দা আল্লাহর লাই রিজার্ভ রাইখতে, আল্লায় বিনিময়ে দুইয়ান ফুরস্কার দিবো। হন জিনিস? ইন রিজার্ভ রাহা ফরিবো দে হাল্লাই, বিনিময়ে ফুরস্কার দিবো দে হন? 1 নম্বর এবাদত, গোলামি। হাল্লাই? হনো বন্দা যদি গোলামি আল্লাহর লাই রিজার্ভ রাইখতে কি দয়, ইয়ানর বিনিময়ে বলে আল্লায় তামাম পৃথিবীত যত প্রাণী আছে, আল্লাহর সৃষ্টি আছে, বেগ্গিনরে ওই আল্লাহর গোলামি গরেদ্দে ইবার গোলাম বানাই দিবো। ইবা তামাম পৃথিবী ইবার গোলামি গরিবো। ইবা একমাত্র গোলামি গরা ফরিবো দে ইবাত্তুন হার? তার মানে আঁই যদি গোলামি আল্লাহর গরি, দুনিয়াত আর কিয়ার গোলামি গরা ফইত্তো ন। আল্লাহর গোলামি ছাইল্লে মাঝে মাঝে আমেরিকার গোলামি গরা ফরিবো, ভারতর গোলামি গরা ফরিবো, রাশিয়ার গোলামি গরা ফরিবো, দাসত্ব গরা ফরিবো, দালালি গরা ফরিবো। ইন বেগ্গিনত্তুন বাঁচিবার একমাত্র পথ অইয়্যে দে, অ বন্দা, ইন বেগ্গিন ছাড়ি তুই আল্লাহর গোলামি গর। রাশিয়া তোর গোলামি গরিবো, আমেরিকা তোর গোলামি গরিবো। যেই প্রমাণ আফগানি অলে দিয়ে, পৃথিবীত কিয়াই মাথা কল্পনা গরগিল নি? এত পাওয়ারফুল শক্তির বিরুদ্ধে আফগান এমারত ইসলামিয়া প্রতিষ্ঠা গরিবো, হনোদিন কল্পনা ন। কিন্তু আল্লায় তামাম পৃথিবীর লগে নমুনা দেহাই দিয়ে। তারা তো এসি রুমত বই বই দেশপ্রেম দেহা যায়। আঁই এন হদুন মানুষ তৈরি গরি দিয়ুম পৃথিবীর এক কুনত, উন সাহাবায়ে কেরামর মতো মাঠত খোলা আকাশর নিচে বইয়েরে সংসদ ভবন চালাইবো। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ غلامی میں نہ کام آتی ہے شمشیرے نہ تدبیرے، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیرے، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیرے۔ کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیرے، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیرے۔ ও বন্দা, আঁত্তুন পাওয়ারই নাই যে আছে। হইম্মে না আল্লাহত্তুন পাওয়ার? হইম্মে? বেগ্গুনে হঅ, এন ইমানিয়া। আঁরাত্তুন পাওয়ার মাঝে মাঝে থাহে, মাঝে মাঝে হমি যায়গই। সরকার অইলেও হঅ, জনগণ অইলেও হঅ, ন? এককালে ইতে আইট্টে দে হদে, ইতে ডাহদি গিয়ে যাই ন ফারে। মানুষ তো যাই ন ফারে, মুসাও তো যাই ন ফারে, মাছিও তো যাই ন ফারে। এন ডাহত, কিয়র? টিঁয়া অথবা ক্ষমতার ডাকত। কিন্তু ইতারে ইয়ে উজাল দিতো অদ্দে, আরে ইলশার মইধ্যে হনে কি ইতারে ন দেহের? ওরে ইতে হডে? হদ্দে ইয়ে। না? কিয়া? হদ্দে ফুরাই গিয়ে দে। কি অই গিয়ে দে? ফুরাই গিয়ে। দাপট শেষ অই গিয়ে। কিন্তু আল্লার যে পাওয়ার আগে আছিল, এহন এক্কে এক্কে হমি আইস্যে না? সাম্নে হমিবো ফানলার না দাদা? না, না। এক আল্লার অলির হাঁছে উগ্গুয়া মানুষ আইস্যে দে, এব্বেরে অন্ধ, মাদরজাত আঁধা, মাতৃগর্ভর আঁধা। আইয়েরে হদ্দে, হুজুর, আঁরে এক্কা গরি চোক্কো ভালা গরি দিয়ো না, ফু দিয়েরে, অথবা আত বুলাইয়েরে। আল্লার অলি ইবা হদ্দে, আঁই ঈসা আলাইহিস সালাম অইয়ি দে নে? এইল্লা মাতৃগর্ভর আঁধা অনরে গম গইত্তো দে হনে? ঈসা আলাইহিস সালামর হদি মুজেজা আল্লায় দিল দে। ইবা মাতৃগর্ভর এব্বেরে মার ফেডত্তু ফরি গিয়ে তো আঁধা ইবারে যদি ঈসা আলাইহিস সালাম এন গরি আত বুলাই দিলে চোখ কি অই যাইতো? ভালা অই যাইতো। ইন ঈসা আলাইহিস সালামর মুজেজা। কুরুস বিয়ারাইম্মা। যেইল্লা কুরুস বিয়ারাম, ঈসা আলাইহিস সালাম এন গরি আত বুলাই দিলে মাত্তর কুরুস বিয়ারাম। ফিস আছিল দে শুধু এক্কান, ইয়ান অইয়ে দে লা ইলাহা ইল্লাল্লাহ, ঈসা রুহুল্লাহ। এই কলমা ফরন শুধু। এই ইবা অইয়ে দে ফিস, আর কিছু ন। এইল্লা ফিস ইবা লই লইয়েরে হাজার হাজার রুগী অলরে যে ঈসা আলাইহিস সালামে কি গরি ফেলার? ইমানদার বানাই ফেলার, মাইনষর এডে ফসার ফসার অই যার গই। ফরবর্তী যাইয়েরে ইহুদি অল খেফি গিয়ে দে ঈসা আলাইহিস সালাতু ওয়াস সালাম। ঈসা আলাইহিস সালামর মুজেজা আছিল দে মাতৃগর্ভর আঁধারে আত বুলাই দিলে ঈসা আলাইহিস সালামে কি গরি ফেলাইতো। ইবার হাঁছে আইয়েরে হদ্দে, আঁরে এক্কা চোক্কো ভালা গর। ইবা হদ্দে, এই, আঁই ওডা ঈসা আলাইহিস সালাম অইয়ি দে না? ইন ঈসা আলাইহিস সালামে ফাইত্তো দে। আঁরে তুই ইবা মনে গইজ্জস না, আঁই ন ফারিগিয়ুম, যা। হ্যাঁ, হই ইবা যার গই। হদ্দুর গেইয়ে বলে ইবা আবার ডাইক্কে। হদ্দে কে, কে, ফারিগিয়ুম, ফারিগিয়ুম, কে? ডাহি চোগর মইধ্যে এন গরি আত বুলাই দিয়ে, অন্ধ মানুষ ইবা কি অই গিয়ে? ভালা অই গিয়ে। সুবহানাল্লাহ। এহন এডে ফোঁয়ারা আছিল দে, ইতারা ফুছার ন লর হুজুরত্তু, কিরে হুজুর? অনে ফইলা ন, অনে ন ফারিবেন হইয়ন দে। বহাদি গেটগেটা দিয়েরে ইবারে দুঁরাই দিয়ন দে। আঁই ঈসা আলাইহিস সালাম অইয়ি দে না, আঁর হাঁছে কিয়ল্লা আইস্যস দে? আবার ডাইয়েরে ইবারে আত বুলাইয়েরে গম কেনে গইল্লা? আল্লার অলি বুজুর্গ ইবা হদ্দে, ও আঁর শাগরিদ অল, ভক্ত অল, মুরিদ অল। ফইলা ইবা যেত্তে আঁর হাঁছে দরখাস্ত গরি গিয়ে, আঁর চোক্কো ভালা গরি দো। আঁই মনে মনে হইলাম দে কিরে, ইতে আঁর হাঁছে কে দরখাস্ত গরের, ইন তো ঈসা আলাইহিস সালামে গরিগিল দে, আঁই ফারিগিয়ুম নি? ফোয়া ইবা যেত্তে, মানুষ ইবা যেত্তে হদ্দুর গেইয়ে, আল্লাহ পাকে আঁর কলবর মইধ্যে এলহাম গরি দিয়ে, জানাই দিয়ে। ঈসা আলাইহিস সালাম গরিগিল দে নয়, ঈসা আলাইহিস সালামর মাধ্যমে হনে গরিগিল দে? ইন কি ঈসা আলাইহিস সালামে গম গরিগিল দে না? ঈসার মাধ্যমে হনে গম গরিগিল দে? আল্লাহ। তো আঁরে জানাই দের দে, কিরে বন্দা, তুই আঁর উগ্গুয়া বন্দা আইস্যে দে ইবারে ঈসা আলাইহিস সালামর দোহাই দিয়েরে দুঁরাই কে দিলি? ইন তো ঈসায় গম ন গরে, আঁই গম গরি দিলাম দে, তুই আত বুলাই দে, আঁই গম গরি দিই। কিয়া? ঈসা আলাইহিস সালাম আছিল দে, তে আঁত্তু যেদ্দুর ক্ষমতা আছিল, ইয়া তুই আছস দে টাইম ইবার মইধ্যে ক্ষমতা এক্কা হইম্মে ফান লাগের নাকি তোত্তু? আল্লার ক্ষমতাত হমে না? ন মাতর কা? আল্লাত্তু হনো প্রকারর কমতি নাই, আল্লার ক্ষমতার মইধ্যে হনো প্রকারর দুর্বলতা নাই। আগে যেমন আছিল, এহনো তেমন, সামনেও তেমন। لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا، لا شبه ولا مثل ولا كفو لمولاه، لا ولد ولا والد لا عم وخالا، لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. হদ্দে আঁই ফথমে ইবারে, আঁই ঈসা আলাইহিস সালাম ন, আঁর এডে আইস্যে যা, হই দুঁরাই দিলাম। আবার আল্লাহ আঁরে এলহামর মাধ্যমে জানাই দিয়ে দে, হদ্দে ইন তো ঈসায় ন গরে, আঁই গরিগিলাম দে, তোঁয়াত্তু তো ক্ষমতা আইজো আছে, তুই ডাহিয়েরে আত বুলাই দে, আঁই গম গরি দিই। তই মানুষ ইবারে ডাহিয়েরে যেত্তে আত বুলাই দিয়ে, মানুষ ইবা কি অই গিয়ে? ভালা অই গিয়ে। এইল্লা অন্ধ মানুষরে আল্লার পাওয়ারর মইধ্যে হনো প্রকারর কমতি নাই দে। আগে যেন ভালা গরি গিয়ে, এহনো। আচ্ছা, আল্লার ক্ষমতার মইধ্যে, জানানির মইধ্যে হনো প্রকারর কমতি নাই। আগে যেন আছিল, আল্লাহ এহনো আছে। তো আগে যেভাবে 313 জন সাহাবায়ে কেরামর মাধ্যমে ইসলামর ঐতিহাসিক মুক্তিযুদ্ধ, এই বদরর যুদ্ধ সংগঠিত গরি হাজার হাজার কাফেররে হাডাই ফেলাইয়ে ফঁজো আডা ফান। এই পাওয়ারর মধ্যে হইম্মে না? তে ফিলিস্তিনত এনগরি মারেদ্দে, হনিক্কা মাতিতো তো ডরাদ্দে। এত দোয়া গরিদ্দে হাম ন অদ্দে। হারন কি? কিয়া হাতির ন গরেদ্দে আঁরে? আঁরে হনিক্কা হাতির ন গরেদ্দে। কুত্তারে সেই হইলে ইতে আরো উল্টো আর কি তিনবার ফাল মারি আইতো চার। কুত্তা হাতির ন গরেদ্দে আঁরে। হারন বউত কিয়ার ঘরর মধ্যে উন্দুর থাইবো, উন্দুরে ডিস্টার্ব গরে, ছাদর উঅরে গডর গডর এনে দুঁরে দে। ইতে এব্বে ঘুম যাই ন ফারে। তই মৌলানা সোহাইব সাবর হাঁছে আইস্যে দে, এক্কান ফরামর্শ লাই, হুজুর, কেন গইত্তাম ইয়া? হয়, কেন ইয়া? তাবিজ তাবিজ আছে না হনো তো? হদ্দে নাই, তাবিজ তাবিজ ন দি। তই কি হতা, সমস্যা কি? হয়, ঘরর মধ্যে উন্দুরে বেশি ডিস্টার্ব গরে দে, ওষুধ দিলেই নাই। তে ঠার ফাই। ইতে ওষুধ হাইয়েরে মইত্তো, উন্দুরর গডগডানি ইয়ান হইমতো। ইয়াব্বারে উন্দুরর জ্বালা ঘুম যাই ন ফারে। তো হুজুরে হদ্দে হনিক্কা ডঁর বিলাই ফঅনে চঅ গই। বিলাই যদি দুয়া ছাদর উঅর তুলি দিলে, বিলাই আস্তে আস্তে উন্দুর ধরি ফেলাইবো। ইতে হদ্দে ঠিক আছে। ইয়ার ফরে হন আবার মাতিবো? হয় না, না, ন মাতিবো। শিওর? শিওর। হুজুরে হই ফেলাইয়ে। ইতে বাজি যাইয়েরে বাজারত্তুন এত এত দামা দামা প্লাস্টিকর বিলাই হদুন কিনি আইন্যে। উন আনি ওডা ছাদর উঅর চাইর কুনত চাইরগো, মাঝদি চাইরগো দিয়ে। এহন আগে উন্দুর দুঁইরগে দে তত্তার উঅর। আওয়াজ এক্কা হম অইয়ে, ইয়া দুঁরেদ্দে প্লাস্টিকর উঅর, এনে গডর গডর হামাসরে বোম মারের ফান। তার ফরদিন আবার আইস্যে হুজুরর এডে। ও মৌলভী সাব, সোহাইব সাব, কি, কি? অ কি? তোঁয়ারারে সরকারে মাইরগে দে এতল্লাই না? কিয়ল্লা? তোঁয়ারার হতা হাজে মিল নাই দে। কেন? তুঁই ননে হইয়ো দে, উন্দুরে জ্বালার দে, বিলাই তুলি দিলে বিলাই উন্দুর ধরি ফেলাইবো। আস্তুয়া বিলাই তুলি দি দে। গত হালিয়াত্তু বারো আজিয়া, গত রাইতর মধ্যে আরো বেশ মাইজ্জে। ও তুঁই আস্তুয়া বিলাই হডে, হডে গুনরিত্তু নি রাঁধা সাডত্তু। হ, কিয়া? হ, প্লাস্টিকর। বান্দর ফুরা হইলে, ফুরা হইলে। প্লাস্টিকর বিলাইরে উন্দুরে হাতিলত গরে না। সারা বিশ্বর যত মজলুম মুসলমান অল আছে, তারা আর্তনাদ গরের, ডাক মারের, কান্নাহাটি গরের। ইন শুধুমাত্র আঁর হানদি ঢুকি, এই হানদি বাইরে যারগই। শুধু ফেসবুকত পোস্ট দিয়াত আছি, ফিলিস্তিনের প্রতি আল্লাহ দয়া করো। নিজে হনোদিন দুই রাহাত নামাজ ফরি, দান সদকা গরি, নিজর জুবানে আল্লাহর হাঁছে দুইয়ান হাত তুলিয়েরে মজলুম অলল্লাই বুলি আঁই দোয়া ন গরি। শুধুমাত্র ফেসবুকর মাধ্যমে বেয়াগ্গিন শাই গরি দিলাম। আজিয়া তামাম বিশ্বর সমস্ত মুসলমান অলর আর্তনাদ হাঁদানি আল্লাহর হাঁছে কবুল নঅর। সামান্য ইসরাইলর মতো এক্কান সামান্য জাগা ইয়ানে ফুরা বিশ্বর মুসলমান বেগ্গুনরে জিম্মি গরিয়েরে সন্ত্রাসী কর্মকাণ্ড চলাদ্দে, নির্বিচারে পাখির মতো গুলি গরি গরি। ও মুসলমানর যুবক অল, আজিয়া তুঁই ঈদ গরদ্দে, আনন্দ উল্লাস গরদ্দে, তুঁই পেপসি হঅদ্দে, কোকা কোলা হঅদ্দে, টাইগার স্পিরিট হঅদ্দে, ফিলিস্তিনর নিরীহ মুসলমান অলর এক্কা হবর লই চঅ গই না, হাইবল্লাই ফানি ফইজ্জন্ত ন ফার। রমজান মাসর মইধ্যে রোজা থাইক্কে দে, ইফতারি আঁডার ডইল্লা গরি ফেসবুকত ছবি কিয়ল্লা দিলি দে, সেহেরি হাই মাত্তর ছবি কিয়ল্লা দিলি দে? ফিলিস্তিনত যাইয়েরে হবর লই চঅ গই না, রুটি ফাইয়ে হাইবল্লা কিছু ন ফাই দে, গাছর ফাতা বেড়াইয়েরে রুটি হাই রোজা থাইক্কে দে মুসলমান। কিয়া ন ডরাদ্দে আঁরে, হারন কি? হয়তো প্লাস্টিকর উন্দুর, বিলাইরে যেন উন্দুরে ন ডরায়, আঁরার মুসলমান উন হাঁটি প্রকৃত মুসলমান নাই, প্লাস্টিক মারা অই গিয়ে। আঁরাত্তু বাদ ইমান আছে ফান লাগে নি, ভিতরে বিশ্বাস কি কিছু নাই। এনে মুখে হই দে, রিজিকর মালিক হদ্দে আল্লাহ। কিন্তু সিএনজিত উইট্টে কি হর? ফাঙ্গাস মাছর দে ফারামর কুরা নইলে মরি ছাই যাইতাম মুই। ফাঙ্গাস মাছর দে ফারামর কুরা ন থাইলে মরি যাইতাম, হাই ন ফাইত্তাম দে। 950 টিঁয়া গরু গোস্ত উডাই কেনগরি হাইবো? এতল্লাই ফারামর কুরা 250 টিঁয়া গরি দিয়ে দিবো। কিয়া মাইনষর তাওয়াক্কুল যেঁত্তে জিনিসর উঅর যাগই, আল্লাহত্তু ছাড়িয়েরে, এ জিনিস ইন তো যত তত বাড়াত থাকে। আঁরা প্লাস্টিক মারহা অই গেইয়ি। এতল্লাই ইন্দু যেন প্লাস্টিকর বিলাইরে কিয়ে হাদিয়ত ন গরে? উন্দুরে। আঁরে বেঈমান কাফের অলে হনকিয়ে হাদিয়ত ন গরে। আঁরা মুসলমান হঅ দে ইবা এন উগ্গা জাতি। শুধু নাম ফুইন্যি দে উমরর। তামাম পৃথিবীর সমস্ত কাফের অল, বড় বড় সমস্ত বেঈমান অল বেগ্গুন থরথরাই হাঁইপ্পে হযরত উমরর নাম ফুইন্যে দে। শুধু বেঈমান কাফের অল হাঁইপ্পে দে নয়, হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর এমন ভাবে আল্লায় রুব উমররে দিয়ে দে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু রাস্তা যিবা বাই আঁডি গেইয়্যে, এই রাস্তা ইবাদি শতান ফইয্যন্ত ন যায়। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সেই সাহাবায়ে কেরামর মতো এইল্যা ইমানদার যদি 313 জন থাইলো, কিয়র ইসরাইল? কিয়র আমেরিকা? কিয়র রাশিয়া? তামাম পৃথিবীর সমস্ত বেঈমান বেগ্গুন থরথরাই হাঁইপ্পে। কিন্তু আঁরা এন উগ্গা জাতি দে, হুজুর ইন্দি আইয়্যো। আঁরা এন উগ্গা জাতি দে, নিজে মুসলমান দে, নিজর মুসলমানিত্ব কি জিনিস ইয়ানর খবর নিজত্তু নাই। মানুষ উগ্গা হদ্দে, হদ্দে, তুঁই মুসলমান না? হদ্দে। ইয়ান তুঁই কেনে জানো? আঁই গতবার কুরবানির গরু লইয়্যি দে তুই হনি ফারস? 2 লাখ টিঁয়া দি লইয়্যি দে গরু। আঁর মুসলমানিত্বর ফরিচয় কুরবানির গরু, আর কিছু ন। কিয়া? প্রকৃত মুসলমান সমাজত হজন আছে? ইন ইয়ে টের ফাইবা দে, রোজাত ন। ইয়ে টের ফাইবা দে। চাই হন চাই। যারা ইহুদি, প্রকৃত ইহুদি, ইতারা উপাসনালয়ত যায়। যারা প্রকৃত খ্রিস্টান, ইতারা গির্জাত যায়। যারা প্রকৃত হিন্দু, ইতারা মন্দিরত যায়। যারা প্রকৃত মুসলমান, ইতারা হিয়ান ন হঅ দে, মসজিদত যায়। এহন আঁই হন জাতত ফইল্লাম? উপাসনালয়ত নাই, গির্জাত নাই, মন্দিরত নাই, মসজিদত নাই, উপাসনালয়ত নাই দে, ইহুদি নয়, গির্জাত নাই দে, খ্রিস্টান নয়, মন্দিরত নাই দে, হিন্দু নয়, মসজিদত নাই দে। ইয়া হইতে ন চার তো। আল্লাহ। আঁই আলাদা উগ্গা জাতি। আছি কি? শুধু সাত দুয়ার, ঘর, মোবাইল। বেশি আরেক্কান হাম বাড়াই গেলে কি গরে? ফুয়া বুড়া মিলিয়েরে ছক্কা খেলা। জোয়ান অলে মোবাইলত কি বাইর অইবো? ওই, ওই, ওই। কি ফাইয়ার ইয়া? কি free? Free fire, free fire. In মারের, নইলে জুয়া খেলা হার, এই হাম এদ্দুর। আর হাম নাই। ইতাত্তু ফুছার লইদ্দে, তুই মুসলমান না? ইতে হদ্দে, ফমান কি? ইতে আইডি কার্ডটা নেলাই দেহাইয়ে। মোহাম্মদ আছে। অ ভাই, মুসলমানিত্ব কি জিনিস? আজিয়া আঁই এইল্যা উগ্গুয়া নির্লজ্জ বেহাইয়া জাতি একেনে রূপান্তরিত অইল। আঁর ধর্মর বৈশিষ্ট্য কি? আঁই গরির কি? আঁর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীয়ে শিক্ষা দিয়ে দে, ও মাথার চুল্লিন হাডিবার সতি আগাগোড়া এক সমান গরি হাডিবা। ইয়া আঁই বরবাদ গেইয়ি গেইয়ি, ছোড মাসুম 3 বছরগিয়া, 4 বছরগিয়া ফোয়ারে চুল হাডাইদ্দে কিভাবে? শীতকালে হাজু গাছ চুলাইয়ে ফান। আসিবাল্লা হইদ্দে ন গরে। বর্মার পুলিশর নান। তুই কি দাবি গইল্যা দিয়া? তুই এন হইতে চঅর দে রে? হদ্দে, আঁরার ধর্মর মধ্যে হদ্দে, রসুলে বেগগিন শিখাই গেইয়ে রে, শুধু চুল্লিন কেনগরি হাইট্টো মিয়ান ন শিখাই দি। হ্যাঁ না? আঁরার ধর্ম সব দিক থেকে পরিপূর্ণ, শুধু এক্কান অপূরণ আছে ধর্মত। ইয়ান কি? আঁরা মুসলমান অলে চুল কেনগরি হাইট্টো, ইয়ান ঠান ন ফাই, ইয়ান রসুল আঁরারে হই ন যায়, এতল্লাই মাথা উয়া নাইতরে লাগাই দি, তে চুল হাডার নান হাইট্টে হাইট্টে, এন ভাবে হাইট্টে দে, অবিকল উগ্গা খ্রিস্টানর কাটিং, অবিকল উগ্গা ইহুদির কাটিং। ছোড ফোয়া ইবারে যেত্তে এনগরি হাইট্টে একজনে। ইতার দেহাই ইতে হদ্দে আঁই হাইট্টুম। এন গইত্তে গইত্তে ফুরা দেশর মইধ্যে ইয়ানর উগ্গা রসম রেওয়াজ অই গিয়ে। প্রচলন অই গিয়ে। আঁইল্যা উগ্গা বেহাইয়া জাতি, আরো মুখে স্লোগান দিদ্দে কি? ইহুদিবাদ নিপাত যাক, ইহুদি খ্রিস্টানের আস্তানা জ্বালিয়ে দাও, পুড়িয়ে দাও। কি জ্বালার দে? ইহুদি খ্রিস্টানর কালচার তুই তোর ফোয়ারেও দিয়স, তুইও মাথাত রাইক্কস। আবার হন আস্তানা জ্বালার দে। তিন দেইলি তারা আসে, হদ্দে হইল্যা বেহাইয়া দেহো না। আঁরার মতো গরি চুল হাইট্টে, আবার আঁরারে বলে নিপাত দিতে। أي قوم مسلمان خبردار، خبردار۔ أي قوم مسلمان خبردار، خبردار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے، تو مصطفوی ہے۔ اے خاصۂ خاصانِ رسل وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ ও মুসলমান, রাতিয়া ঘুম যাইবার সময় এক্কা গরি চিন্তা ভাবনা গরিও। নিজরে নিজে প্রশ্ন গরো না। এডে আরজনর ওয়াজে হতে হেদায়েত দে। যার ওয়াজ তে গরো, যাত্তু তে ফুসার ল। রাতিয়া যেত্তে ঘুম যাইবল্লাই যাইবান, সুযোগ অইলে, তৌফিক তাহিলে উজু বানাই ফেলাইবান। উজু বানাই ডেন হাতই আত্তান মাথার নিচে দিয়েরে যারে তে প্রশ্ন গরো, ও আব্দুল্লাহ আব্দুর রহমান, এই ঈদর ছুটির মইধ্যে শত শত মানুষ নিজ নিজ কর্মস্থানত্তুন বাড়িত আইবাল্লাই বাইর অইয়ে দে। রাস্তার মইধ্যে মাঝপথত এক্সিডেন্ট অইয়েরে হতজনর হায়াত শেষ অই গিয়ই দে, দুনিয়ার সফর শেষ গরি গিয়ই। তোর নাম্মান হনো আজরাইলর লিস্টির আতর মইধ্যে গেলগই নি, তুই তো ন জানস। এই রাতিয়া ঘুম যাইবল্লাই গেইয়স যে, ঘুম যাইবল্লাই আইস্যস, যিবা যদি জিন্দেগির শেষ ঘুম অই যাগই, হালিয়া আল্লার আদালতত থিয়াইলে আল্লায় যদি ফুসার লয়, আল্লার পয়গাম্বরর সামনে হাউজে কাউসারর ফারত যাইলে যদি আল্লার পয়গাম্বরে ফুসার লয়, উম্মত, তুঁই তোঁয়ার চুল হাডানির সিস্টেম ইহুদি খ্রিস্টানর স্টাইলে কা দিলা, তোঁয়ার ফোয়ারে কিয়ল্লাই ইহুদি খ্রিস্টানর স্টাইলে চুল হাডাইলা? আঁই তায়েফত রক্তাক্ত অইলাম দে আঁর আদর্শ প্রতিষ্ঠিত গরিবল্লাই, ইহুদি খ্রিস্টানর কালচার মানিবল্লাই নয়। নিজর মাতৃভূমি ত্যাগ গরিয়েরে মদিনা শরীফ হিজরত গরি গেইলাম দে আমি নবীর আদর্শ বাস্তবায়ন গরিবল্লাই, বেঈমান কাফের অলর কালচার বাস্তবায়ন গরিবল্লাই নয়। ওহুদর ময়দানত যেই নবীর উঅর, যেই নবীর শরীলর উঅর উগ্গা মুশা মাছি ফইজ্জন্ত বইয়ন্নান হারাম গরি দিয়ে আল্লায়। এইল্যা এক্কান পবিত্র শরীল আল্লার পয়গাম্বরর দন্দান মুবারক শহীদ গরি দিলাম দে আঁই এই ইহুদি খ্রিস্টানর কালচার ইন গ্রহণ গরিবল্লাই নে? আল্লার নবীয়ে যদি প্রশ্ন গরে, বন্দা কি জোয়াব দিবা? জোয়াব আছে না হঅ চাই? হদ্দে ইন উগ্গা স্টাইল দে। তো স্টাইল, তুঁই মুসলমান যেত্তে, তুঁই আগামী অইতে এন এক্কান প্রতিজ্ঞা গরো। এই, আঁরার ফারাত, আঁরার সমাজত হনো মুসলমানর সন্তান, ছোড বড় হনো কিয়াই ইহুদি খ্রিস্টানর কাটিনে চুল হাডি ন ফারিবি। আগাগোড়া এক সমান গরিয়েরে হাইট্টো, মাথাত নোয়াজ শরীফর সাথে টুপি দিয়ে, মানে টুপি খুলিয়েরে হাইট্টো সব সময়। মাইনষরে দেহাইয়ুম দে। তোরা রাইক্কো যিন ইহুদি খ্রিস্টান অলর কালচার, আঁরা মুসলমানর কালচার অইয়ে দে ইবা আগাগোড়া এক সমান। কালচারর তো system, design, in কি, ইন যে যেইল্যা গরাইল্যে, আর নইলে ফাডা ফ্যান হনো দিন ডিজাইন অইতে অইতে নাকি? ইয়ে ফাডা ফ্যান হনো দিন ফিঁদে নয়। আরো দাম বেশি। এব্বে গম্মুয়া, আরো জোর মার্কেটর নিচেদি, আসেন, আসেন, 60 টাকা, 60 টাকা, 60 টাকা, কে নঅ যাদ্দে। আর ওডে এসি রুমর মইধ্যে ফাডা উগ্গা লটকাই রাইক্যে দে, হঅদে ইবা হডি, হঅ 4000 টিঁয়া। ইতে ইবা লই আইয়ে, এডে আইয়েরে হঅদে জিত্তি ওডা কেন, হঅ 4000 টিঁয়া। বাফে দেইক্যে হঅদে ফুত, তোর ফাডি গেইয়ে। হঅ, no, no. In design. In বলে? আল্লাহ। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। ডক্টর ইকবাল হঅর, হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। যারে তে প্রশ্ন গরি চঅ, ওয়াজ ইয়ান। আজিয়ার ওয়াজ অইয়ে দে, আজিয়াত্তুন যারে তে ওয়াজ গরিবে, ডেইলি 2 মিনিট, যার গায়ে তে প্রশ্ন গরিবে। আজিয়া 10 জন গেইয়্যে, ঈদর দিন চাইরজন, গত হালিয়া বলে তিনজন, এনগরি এগোজা মানুষ। ফুঁয়াইত্তে সবক ফুনি ন ফারে। শত শত কোরআনর হাফেজ অলত্তুন উগ্গুয়া ফিষ্টা গলি গিয়ই। আল্লাহ নারাজ অই গিয়ই। ওই বিয়া শাদি ইয়ানর মাধ্যমে ফুয়াছা জুন অইয়্যে, বাফর হতা বড় ন মানে। আর একদিন বাফ ইবা উঁইতো গিয়ে, কেঁইল ধরি ধরি আইস্যে হুজুরর হাঁছে। হুজুর, আজিয়া ওয়াজর মইধ্যে এক্কা গরি ফুয়াছায় মা বাফর হতা মানে ফান ওয়াজ গরিয়্যো না। কিয়ল্লা? মাইরগে দে। হনে? আঁর ফুয়া। হডে? হঅ কেঁইল চাই লাথি মাইরগে দে। হঅদে ইয়ে দুই রাকাত নমাজ ফরি শুকর গর। দাদি জরাই ন দে দিয়া ন যায়। তোরে জরাই দেওয়া ন যায়। কি আজিয়া এডে ইমামতি গরি তো 30 বছর। তোর বিয়ার সময় তুই কি কি হাণ্ড গরি গিয়স? আঁই টেলিফোন গরি গেলাম দে, জাহানার ফুয়ায় ফন্না ফনি ফরের, সাউন্ড বক্সর আওয়াজ শুনে করতে হলে তুই কি হলি? যার হিসাব তার লাই। আঁর বিয়াত আঁই গান গরি গেলাম, তুই মৌলভী সাব হন বান্ধা তুই নে হলি দে, এদিন জাহানার উগ্গুয়া ফুয়ায় ফন্না ফরি ন ফারে, ঘুম যাই ন ফারে, হাজার হাজার অসুস্থ মাইনষে বদদোয়া গরি গিয়ে, ইতারা ঘুম যাই ন ফারে দিয়ে নর লাই। এই হষ্ট ইন বেগ্গিন, বদদোয়া ইন বেগ্গিন আল্লাহর হাঁছে কবুল অইয়্যে। এই বিয়ার মাধ্যমে ফুয়া অইয়্যে দিবে, তোরে কেঁইলর আলা ভাঙ্গি দিয়ে, বউত হম গরি গিয়ে, তোরে জরাই দেওয়া আছে। গরো না। যিয়েন মনে, যেন মনে হেন গরো। হনো আপত্তি আছে? অনরা হনো লাডি ধরি বাধা দিবো না? আঁই হই দি, মানন ন মানন অনর হিসাব। আজিয়া সমস্ত সমাজর মইধ্যে অনে জরিপ চালাইয়েরে চন। হনো ঘরর মইধ্যে হনো ফুয়াছায় মা বাফর হতা ন মানে। হনো ছোড ভাইয়ে বড় ভাইয়র হতা ন মানে। এলাকার মইধ্যে হনো যুবক ফুয়ালর অন্তরর মইধ্যে মুরব্বি অলর হনো শ্রদ্ধা, ভক্তি, সম্মান নাই। আছে না ফান? তারা গুরা থাকে। মার্বল খেলা হাইতে পারে। এনকে মার্বল খেলা। ইয়ান এক্কান সাধারণ খেলা, ইয়া মার্বল খেলা। কিন্তু এরপরও মার্বল খেলা হাইদ্দে এই অবস্থা, যদি আতিক্কা এলাকার হনো উগ্গুয়া মুরব্বি মানুষ আইস্যে দে, নমাজ ফরি আইয়ের ইক্কা, যদি আইয়ের দে দেইলে, যে যিবা যিক্কা মারগি ইক্কা, মার্বল তার্বল ফেলাইয়েরে দেগিয়ই। ইবা আইয়েরে মার্বল ফেঁডাই লইয়েরে ফোরত মালা দি, ওই রাস্তার মইধ্যে গাত গরি দিবো, গাত ইবা ভরাই দিবো। অথচ মার্বল খেলা এহন এত বেকইস্যা খেলা নয়। এনে মার্বল খেলা, গুরা ফুয়ার। এন ডরা ডরাই। ইতে হনো আঁর বাফও নয়, দাদাও নয়, কিছু নয়। ইবা উগ্গুয়া এনে আঁর এলাকার সম্মানিত মানুষ। এই মাত্র 15 বছরর ব্যবধানে, 15-20 বছরর ব্যবধানে ইয়া পরিস্থিতি হইল্যে অইয়্যে। চার দোয়ানত যে মাত্র বুড়া মানুষ উগ্গুয়া দেইক্যে, জোয়ান উগ্গুয়া যে, "এই, ঘর নাই? উঠ।" ইতে যাইয়েরে বউ ঠেঙর ঠেং তুলি দিয়ে বুড়া মানুষ তিয়া গেরে। গাড়িত উইট্টে, সিট নাই, বুড়া মানুষ, থিয়াইয়ে দে হষ্ট অর, ইতে জোয়ান যে বই বই মোবাইল চিপের। বাতিকে বুড়া ইবারে জাগা দিয়া ফরে বুলি, ইতে মোবাইল লই জেবত গলাইয়েরে ঘুমর ভান ধরি গিয়ে। এই আজমত, বড়রে এক্কান সম্মান দেহন। এই জিনিসসান মুহূর্তর ভিতর উডি গিয়ে, সাময়িক। হারন কি? হদে আঁর দিলর মইধ্যে আঁর বড়র আজমত যেত্তে নাই, আঁর ছোড অনত্তুন আঁর আজমত ন থাকে। আঁই আঁর বাফরে যেদ্দুর আজমত গরা ফরে ন গরি, আঁর ফোয়ায় আঁরে ন গরিবো। আঁই আঁর মারে ন গরি, আঁর ফোয়ায় আঁরে ন গরিবো। আঁই আঁর উস্তাদরে ন গইল্লে, আঁর ছাত্তরয় আঁরে গইত্তো ন। ইন বেগ্গিন ঘুরিবো। সমাজর প্রত্যেকটা সেক্টরত, প্রতিটি স্তরর মইধ্যে অনে জরিপ চালাইয়েরে চল। হারন কি? আগে আছিল দে কন্ট্রোলিং পাওয়ারও আছিল, আবার মানুষ অল চলাফিরা হতাবার্তার উগ্গা নিয়ম পদ্ধতি আছিল। ইয়ে অইয়ে দে মনযক্কা। যে যেন মনে হয় গরিত ফারিবো। বাক স্বাধীনতার নামে পুরা সমাজ ইয়ানরে বেয়াদবে ভরপুর গরি দিয়ে। উচ্ছৃঙ্খলে ভরপুর গরি দিয়ে। কিয়ার হতা কিয়াই ন মানে। মুসলমান হয় দে হারে, প্রকৃত মুসলমান হয় দে হারে, যিবার হতার দ্বারাই বুঝা যা ফরিবো মুসলমান, যিবার চলাফিরার দ্বারা বুঝা যা ফরিবো একজন মুসলমান। কিন্তু ইয়ার পার্থক্য গরনর হনো কিছু নাই। আঁর আগাগোড়া শরীলর মাথা অইতে লই ঠেঙর তালু ফইয্যন্ত লেবাস সুরত তো আছে দে আছে। সব কিছু বেগ্গিন ইহুদি, খ্রিস্টান, হিন্দু, বেঈমান যারা আছে বেগ্গুনর সাদৃশ্য। চিনিবার হনো উফায় নাই। অথচ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, খবরদার, তোঁয়ারা যদি বেঈমান ইহুদি খ্রিস্টানর পথ অবলম্বন গরো দে অয়, তইলে আল্লাহ তোঁয়ারারে এন ভাবে তারার মাধ্যমে আছাড় দিবো দে, মের দিবো দে, যিন হনোদিন কল্পনা ন গরো। হান্নাহাটি গরিবা ফিলিস্তিনর লাই। কিন্তু ইন দোয়া বেগ্গিন আসমানর নিচে থাই যাইবো, লটকি থাইবো, উঅর মিক্কা ন যাইবো। আল্লাহ সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য গরুক, আমিন। হইতাম চাইলাম দে এবাদত, এবাদত মানি আঁই ছোড, আল্লাহ বড়। আঁই কিছু ন জানি, সবচেয়ে বেশি জানইন্না হন। এই জিনিসসান প্রমাণ দঅনর নাম অইয়ে দে এবাদত। তো আল্লাহ ইয়ান হদ্দে, يا أيها الناس اعبدوا ربكم, হে মানব সম্প্রদায়, আল্লাহর এবাদত গরো। হদ্দে কি আল্লাহর এবাদত কে গইত্তাম? হদ্দে الذي خلقكم, ইবায় তোঁয়ারারে বানাইয়ে দে। আঁরারে বানাইয়ে দে হনে? মা বাফে? না, না, আল্লাহ বানাইয়ে দে। কেনগরি? কি দি? মানে মেডি দি। কি হিসাবে? من خلق أبيكم آدم। আদম আলাইহিস সালামরে মেডিত্তুন বানাইয়ে, এই ওয়াসিতায় আল্লাহ আঁরা বেগ্গুনরে মাডিত্তুন বানাইয়ে। তাহলে মেডির নান তা হয় সব সময়। মেডি আবার নিচে ন? তাহলে যদি প্রকৃত মানুষ অইতে চাইলে নিজরে মেডির নান বানাই ফেলবে। অইনর নান বেশি উইট্টো চাইবে, বড়র গরি নিফেই দিবে। মেডির নান সবসময় নিজরে ছোড মনে গরিবে, যিয়ত য়ত জাগা অইবো। যিয়ত য়ত অনর জাগা অইবো। والذين من قبلكم, শুধু তোঁয়ারারে বানাইয়ে দে নয়, তোঁয়ারার পূর্ববর্তী আগর যত আছিল বেগ্গুনরে আঁই আল্লাহ বানাইয়ি। তো বানাইয়ি, আঁই বানাইয়ি দে এতল্লা আঁর এবাদত গরিবা। ইন বেগ্গিনর টার্গেট কি? لعلكم تتقون। নিশ্চয়, নিশ্চয়, যদি আঁই বানাইয়ি দে ইয়ান স্বীকার গরিয়েরে, ইয়ান ইমান। আবার এবাদত গরিগিয়ো, ইয়ান আমল। এই দুইয়ান যদি ঠিক অইয়ে দে অয়, لعلكم تتقون। ইয়াকিনান, কোরআন শরীফত লাআল্লা মানে শায়দ ন। ইয়াকিনান। নিশ্চয়, নিশ্চয় তোঁয়ারা মুত্তাকি বনিবা। তবে ইয়াত লাআল্লা শব্দ দি হইয়ে দে কিয়ল্লাই? চাইয়ো, ইমানর দাম অইলে ইন লই অহংকার ন গরিবো। আঁই ইমানদার, আমলদার, আঁরে বেহেস্ত দিয়া ফরিবো, মুত্তাকি হিসাবে গ্রহণ গরা ফরিবো। এন হয় বুলি তাহলে লাআল্লা দি হইয়ে দে। তোর কি নরবো, তোর তো অহংকার ন অইবো। لعلكم تتقون। আল্লাহ আঁরা বেগ্গুনরে আল্লাহ বানাইয়ে দে ইয়ান বুঝি এবাদত গোলামি আল্লাহর গরিবার তৌফিক দান গরুক। ইমাম গজালি রহমতুল্লাহ আলাইহি হইয়ে দে, দুইয়ান জিনিস আল্লাহর রিজার্ভ রাখো। এক্কান অইয়্যে দে গোলামি আল্লার লাই গরো, বিনিময়ে আল্লাহ আরেক্কান ফুরস্কার দিবো, ইয়ান অইয়্যে দে তামাম পৃথিবী তোঁয়ার গোলাম বানাই দিবো। আরেক্কান অইয়্যে দে ডর। আল্লারে ডরো। লাভ কি অইবো? তামাম পৃথিবী তোঁয়ারে ডরাইবো। এই দুইয়ান জিনিস আল্লার লাই যদি রিজার্ভ রাইতে কি দে? গোলামি, ডর। ভয় এরি। হত উডাইতে কিয়ারে ন ডরাই দে? কিয়া? দে আল্লারে ডরাই দে। কিয়ারে ন ডরান মানে কি? আবার চাইয়ো, আল্লারে ডরাই দুন, বেগ্গিনরে ডরাই। আল্লারে ডরাই দুন, কিয়ারে ন ডরাই। দুনিয়ান হতা বাইক্কা সম্মিলিত হতা। যেন নাকি, যিবা আল্লারে ডরায়, আল্লার হাম গইত্তো যাইয়েরে দুনিয়াত হনো কিয়ারে ন ডরায়। ইবা মানে আল্লারে ডরায় দে ইবা কিয়ারে ন ডরায়। আবার আল্লারে ডরায় দে ইবা বেগ্গিনরে ডরায়। ইয়ার মানে যিবা আল্লারে ডরায়, ইবা হতা হইবার সতি ডরায়। হতা ইয়ানত হনো আল্লাহ নারাজ অন না। যিবা আল্লারে ডরায়, ইবা জমিনর হাঁইচ হাডিবার সতি ডরায়। মানে আরেকজনর। يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. আল্লাহ আঁরা বেগ্গুনরে আল্লার এবাদত, গোলামি আল্লার, ডর আল্লার, আল্লার লাই রিজার্ভ রাহি, এবাদত গরি গরি, আল্লার গোলামি গরি গরি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.